Good morning, students. In last class, we discussed about classification basic concepts, right? So let me have a simple sentence for classification is, we have some tuples. So that tuples is a trunk data set. We have some trunk data set which consists of some tuples and it is labeled with some attributes, okay? So based upon the training data set, now we construct a model. So based on the model, if there is any sample that is new set of data or new untraining data set is to classified with previous training data set, so that we get a particular class label with the help of supervised learning technique. Okay, so that is the concept we discussed in last class. Okay, coming to this session, we have a general approach to solving a classification problem. Now the concept is for general approach to solving a classification problem. So as you know that a classification technique is a systematic approach to building classification models from an input data set. Okay, we have to build a classification data set from an input data set using a classification technique. So we have a classification models. Okay, building a classification models. For building a classification models, you have a classification technique. Okay, that is nothing but you have a trained data set. We will have some input is an untrained data set. Now you have to take untrained data set and place in a trained data set. Trained data set is a classification technique or classification model. Now untrained data set is also one of a classification technique. Okay, so the examples include decision tree classifiers, rule based classifiers, neural networks, support vector machines, and naive based classifiers. So we have different classification techniques for placing untrained data set. Okay, placing untrained data set, so that we have some examples. Those are decision tree, rule based. These are the various classification techniques for building classification model for input data. Okay, for each technique employs a learning algorithm to identify a model that best fits the relationship between the attribute set and class label of the input data. So we have various algorithms, right? So based upon whatever the data we are getting, so based upon our data, we fit one of the best algorithm, learning algorithm. Okay, the model generated by learning algorithm should both fit the input data well and correctly predict the class labels of records it's have never seen before. So already manaki chala edaithe particular algorithms unnayo, but manam use chese best algorithm ela undali ante training data, untrained data set edaithe undo ee untrained data set base chesukoni క్లాస్ లేబుల్ ని కరెక్ట్ గా ప్రిడిక్ట్ చేయాలన్నమాట. ఓకే, సో ఇక్కడ పాయింట్ ఏంటి, దేర్ ఫోర్ ఎ కీ ఆబ్జెక్టివ్ ఆఫ్ ద లెర్నింగ్ అల్గారిథం ఈజ్, మెయిన్ అల్గారిథం ఏంటి, అసలు మెయిన్ పని ఏంటి, మెయిన్ ఆబ్జెక్టివ్ ఏంటి, సో ఈ అన్ట్రైన్ డేటా సెట్ ని ప్లేస్ చేయాలంటే మెయిన్ పని ఏంటి, ఆబ్జెక్టివ్ ఆఫ్ ద లెర్నింగ్ అల్గారిథం ఈజ్ టు బిల్డ్ మోడల్, అంటే ట్రైనింగ్ సెట్ ని నువ్వు ఎగ్జాక్ట్ గా మోడల్ చేయాలి విత్ గుడ్ జనరేషన్ కేపబిలిటీ. ఓకే, అసలు నువ్వు ముందు గనక ట్రైన్ డేటా సెట్ ని ఎగ్జాక్ట్ గా ప్రెడిక్ట్ చేసే తట్లు నువ్వు ఒక అల్గారిథం పర్టికులర్ లేబుల్స్ ని కన్స్ట్రక్ట్ చేస్తే నెక్స్ట్ వచ్చేయి ఈజీగా ఏం చేయొచ్చు, యూ కెన్ ఈజీలీ ప్రెడిక్ట్ అనమాట. దట్ ఈస్ మోడల్స్ దట్ యాక్యురేట్లీ ప్రెడిక్ట్ ద క్లాస్ లేబుల్స్ ఆఫ్ ప్రీవియస్లీ అన్నోన్ రికార్డ్స్. అన్నోన్ రికార్డ్స్ ఏమైతే ఉన్నాయో ఈ అన్నోన్ రికార్డ్స్ ని ప్రెడిక్ట్ చేయాలి అంటే ప్రీవియస్ గా అవే ఉండాలి, కరెక్ట్ గా చేసి ఉండేటట్టు ఉండాలి. ఓకే, ద ఫాలోయింగ్ ఫిగర్ షోస్ ఏ జనరల్ అప్రోచ్ ఫర్ సాల్వింగ్ క్లాసిఫికేషన్ ప్రాబ్లమ్స్. సో ఇది ప్రాబ్లమా, రైటా?
ఫస్ట్ ఏం చేస్తున్నాము వి హ్యావ్ ఏ ట్రైనింగ్ సెట్ ఇప్పుడు దాకా మన ట్రైనింగ్ సెట్ అంటున్నాం అసలు ట్రైనింగ్ సెట్ అనేది ఇంతవరకు చదవలేదు బట్ ఇప్పుడు చూడండి ట్రైనింగ్ సెట్ ఇక్కడ ఉంటుంది సో ఫస్ట్ ఏ ట్రైనింగ్ సెట్ కన్సిస్టింగ్ ఆఫ్ రికార్డ్స్ హూస్ క్లాస్ లేబుల్స్ ఆర్ నోన్ మస్ట్ బి ప్రొవైడెడ్ ముందు మనకి కొన్ని ట్రైనింగ్ డేటా సెట్ తీసుకొని ఆ ట్రైనింగ్ డేటా సెట్ కి సంబంధించి ఎగ్జాక్ట్ గా క్లాస్ లేబుల్ ని ప్రొవైడ్ చేయాలి so that the training set is used to build a classification model appudu neekem ayyadi training set base chesukoni oka classification model construct chestamu which is subsequently applied to the test set edaithe ippudu exact ga nuvu oka model ni build chesavu ippudu oka test ante untraining data set teeskuntamu ee untraining set lo mandiki em untadi exact class labels kaakunda అట్రిబ్యూట్స్ టపుల్స్ ఉంటాయి దీని ప్రకారం నువ్వేం చేస్తావు విచ్ కన్సిస్ట్ ఆఫ్ రికార్డ్స్ విత్ ఐడెంటిఫై చేస్తావు అన్నోన్ క్లాస్ లేబుల్స్ ఇది ఒక ఎగ్జాంపుల్ ఇది అన్ట్రైన్ డేటా సెట్ దిస్ ఈస్ ఎ ట్రైనింగ్ డేటా సెట్ ఇది ముందు కన్స్ట్రక్ట్ చేస్తే దీని ప్రకారం ఇది ఈజీగా ఏమైంది ఇంప్లిమెంట్ చేసిద్ది అదే నువ్వు ఈ మోడల్ ని దీన్ని సరిగ్గా కన్స్ట్రక్ట్ చేయకపోతే ఇది కూడా ఏమైంది ప్రాబ్లం అక్కడ ఓకే ఇది అన్నమాట ఓకే ఎవల్యూషన్ ఆఫ్ ద పర్ఫార్మెన్స్ ఆఫ్ ఏ క్లాసిఫికేషన్ మోడల్ ఈజ్ based on the counts of test records correctly and incorrectly predicted by the model so ee performance evolution of the performance of a classification model ante ippudu nu edaithe untrained data set teeskunnavo idi correct performance isthunna ela cheptavu is based on the counts of test records correctly and incorrectly predicted by the model antaku mundu nu trained data set la exact ga raistunnavu దాని ప్రకారం కరెక్టా ఇన్కరెక్ట్ గా చెప్పేసి అది కరెక్ట్ ఉందనుకోండి ఇది కూడా మాక్సిమం కరెక్ట్ గానే ఉంటుంది ఈ పర్ఫార్మెన్స్ ఒకవేళ అది కరెక్ట్ గా లేదనుకోండి ఎగ్జాక్ట్ ఇది కూడా ఏముంటది ఇన్కరెక్ట్ రిజల్ట్ ఇచ్చింది సో దీస్ కౌంట్స్ ఆర్ టాబ్లెటెడ్ ఇన్ ఏ టేబుల్ నోన్ యాస్ కన్ఫ్యూజన్ మ్యాట్రిక్స్ యాస్ షోన్ బిలో ఈ పర్టికులర్ ప్రిడిక్షన్ అనేది ఎలా ఐడెంటిఫై చేస్తాము అంటే విత్ వన్ ఆఫ్ ద ఇంపార్టెంట్ ఫీచర్ కాల్డ్ యాజ్ కన్ఫ్యూజన్ మ్యాట్రిక్స్ బేస్ చేసుకొని నువ్వు ప్రిడిక్ట్ చేస్తావు ఆ కన్ఫ్యూజన్ మ్యాట్రిక్స్ ఇప్పుడు నేను చెప్తాను ఓకే రైట్ చూడండి ఇది ట్రైనింగ్ డేటా సెట్ ఓకే ఈ ట్రైనింగ్ సెట్ బేస్ చేసుకొని మనం ఏం చేస్తున్నాము కొన్ని ఇండక్షన్ ఇండక్షన్ అంటే ఏంటి కొన్ని ఇన్పుట్స్ అనేవి నేను ఇస్తున్నాను దేని మీద ఒక మోడల్ మీద ఈ మోడల్లో నువ్వు అప్లై చేస్తున్నావు ఒక లెర్నింగ్ అల్గోరిథం అప్లై చేస్తున్నావు అంటే ఇందా చెప్పాక మన దగ్గర చాలా అల్గోరిథమ్స్ ఉన్నాయి ట్రైనింగ్ సెట్ మీద నువ్వేం చేస్తున్నావు ఒక మంచి అల్గోరిథం మన దగ్గర డెసిషన్ ట్రీ అవ్వచ్చు లేకపోతే నైవీవేషన్ అవ్వచ్చు లేకపోతే న్యూరల్ నెట్వర్క్స్ అవ్వచ్చు ఓకేనా ఇవన్నీ ఏదో కలగదాము ఈ ట్రైనింగ్ డేటా సెట్ మీద యూజ్ చేస్తాం ఇప్పుడు యూజ్ చేస్తే ఇప్పుడు నీ క్లాస్ లేబుల్స్ అనేవి కరెక్ట్ గా ఉన్నాయి సో నీకు ఒక మోడల్ అనేది జనరేట్ అయింది ఇప్పుడు ఈ మోడల్ బేస్ చేసుకొని నువ్వేం చేయాలి ఈ టెస్ట్ సెట్ ట్రైనింగ్ సెట్ అంటేనేమో నీ దగ్గర ఉన్న డేటా క్లాస్ లేబుల్ తో కూడుకున్న డేటా టెస్ట్ సెట్ అంటేనేమో క్లాస్ లేబుల్ లేకుండా నువ్వు ఐడెంటిఫై చేసే డేటా ఓకే అది మన దగ్గర 10 టపుల్ సంబంధించిన డేటా ఉంది 11 టపుల్ ఏ క్లాస్ లేబుల్ సంబంధించింది అనేది నువ్వేం చేయాలి ప్రొడక్ట్ చేయాలి ఓకే సో ఇది నువ్వు చేయాల్సిన ఒక వన్ ఆఫ్ ద ఇంపార్టెంట్ ఫీచర్ ఇదే ఈ యూనిట్ మొత్తం ఇదే చేస్తాం నీ దగ్గర ట్రైనింగ్ డేటా సెట్ ఉంటుంది దాని మీద అల్గోరిథం అప్లై చేస్తాము అప్పుడు అది మోడల్ అయింది ఆ మోడల్ నువ్వేం చేస్తావు క్లాస్ ఆ మోడల్ బేస్ చేసుకొని ఈ పర్టికులర్ టెస్ట్ సెట్ ని ఐడెంటిఫై చేస్తాం ఓకే ఇప్పుడు ఈ ఎవల్యూషన్ ఆఫ్ ద పర్ఫార్మెన్స్ ఇది ఎలా చేస్తాం చూద్దాం కన్ఫ్యూజన్ మ్యాట్రిక్స్ అని చెప్పాము ఇదే సో ఇది కన్ఫ్యూజన్ మ్యాట్రిక్స్ దీనికి 2x2 డేటా ఉంది ఓకే బేస్డ్ ఆన్ ద ఎంట్రీస్ ఎన్ని ఉన్నాయి ఎంట్రీస్ మనకి 2 ఉన్నాయి బేస్డ్ ఆన్ ద ఎంట్రీస్ ఇన్ ద కన్ఫ్యూజన్ మ్యాట్రిక్స్ ద టోటల్ నెంబర్ ఆఫ్ కరెక్ట్ ప్రిడిక్షన్స్ మేడ్ బై ద మోడల్ ఈజ్ F11 F00 అంటే చూడండి నువ్వు క్లాస్ వన్ తీసుకున్నప్పుడు ఓకేనా నీ క్లాస్ వన్ ఏమవాలి క్లాస్ వన్ నే రావాలి అంటే నువ్వు ఏదైతే క్లాస్ లేబుల్ తీసుకుంటే అది కరెక్ట్ క్లాస్ లేబుల్ రావాలి నువ్వు క్లాస్ లేబుల్ ఏదైతే తీసుకుంటే అది కరెక్ట్ క్లాస్ లేబుల్ రావాలి ఓకే అంటే క్లాస్ వన్ తీసుకుంటున్నప్పుడు క్లాస్ వన్ వచ్చింది అది ఇప్పుడు F11 ఓకే నెక్స్ట్ క్లాస్ వన్ తీసుకున్నప్పుడు నీకేం వచ్చిందంటే నువ్వు క్లాస్ లేబుల్ తీసుకుంటున్నప్పుడు ఎగ్జాక్ట్ క్లాస్ లేబుల్ వచ్చిందా అంటే ఈ క్లాస్ లేబుల్ తీసుకుంటే ఈ క్లాస్ లేబుల్ తగ్గట్టు రావాలి అర్థం చేసుకోండి ఈ క్లాస్ లేబుల్ తీసుకుంటున్నప్పుడు ఇదే క్లాస్ లేబుల్ వస్తే అప్పుడు అదొక అక్కడ వచ్చినట్టు
ఒకవేళ క్లాస్ లేబుల్ తీసుకుంటే క్లాస్ లేబుల్ రాకపోతే అది ఒకటి రానట్టు. నువ్వు క్లాస్ లేబుల్ జీరో తీసుకున్నావు, నీకు జీరో వన్ వచ్చింది. అంటే ఇక్కడ ఏంటి, ఇన్కరెక్ట్ రిజల్ట్ వచ్చింది. అదే జీరో వచ్చినప్పుడు ఏమొచ్చింది, క్లాస్ జీరో తీసుకున్నప్పుడు ఏమొచ్చింది, క్లాస్ జీరో వచ్చింది. అప్పుడు ఇదేంటి, జీరో జీరో. సో ఇలా నేను ఒక కన్ఫ్యూజన్ మ్యాట్రిక్స్ తీసుకున్నాను. ఓకే, మామూలుగా మనం తీసుకుంటాం జీరో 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 వన్, వన్ జీరో వన్ అలా తీసుకుంటాం. సో ఒక ప్రొడక్షన్ క్లాస్ నువ్వు ఎలా తీసుకున్నా పర్లేదు, బట్ ద ప్రాసెస్ ఏంటి అంటే వీడు ఎలా టెక్స్ట్ బుక్ తీసుకున్నాడు, సార్ నేను ఎలా తీసుకుంటా, క్లాస్ జీరో ఇక్కడ తీసుకుంటా, ఇక్కడ జీరో జీరో పెడతాను, ఇక్కడ నేనేం పెడతా, జీరో వన్ పెడతా. అప్పుడు నువ్వు తీసుకునే జీరో వన్ ఎలాగే ఒకటేగా, టెక్స్ట్ బుక్ ఇలా ఉంది కాబట్టి మనం ఇలా ప్రిఫర్ చేస్తున్నాం. సార్ నేను ఇలా క్లాస్ క్లాస్ జీరో ఎలా తీసుకోను సార్, అంటే ఇక్కడ వన్ తో స్టార్ట్ చేశాడు కాబట్టి వన్ తో చెప్తున్నాడు అంతే. జీరోతో స్టార్ట్ చేసినప్పుడు జీరోనే పెట్టుకుంటాడు, ఏముంది అర్థం చేసుకోవాలి. సో సార్ క్లాస్ జీరో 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 వన్, క్లాస్ వన్ వన్ జీరో వన్ వన్, ఇలా తీసుకుంటున్నప్పుడు కూడా నీకేం వచ్చింది, జీరో జీరో తీసుకున్న ప్రతిసారి క్లాస్ జీరో జీరో ఎఫ్ జీరో జీరో ఫంక్షన్ అనమాట. ఓకే రైట్, అర్థమైందా లేదా. సో క్లాస్ వన్ తీసుకున్నా ఒకసారి నాకు క్లాస్ వన్ వస్తే అది కరెక్ట్ కేసు, క్లాస్ జీరో తీసుకున్నప్పుడు ఖచ్చితంగా క్లాస్ జీరో వస్తే అది కరెక్ట్ ప్లేస్. సో చూడండి, మేడ్ బై మోడల్ ఈజ్ ఎఫ్ వన్ వన్ ప్లస్ ఎఫ్ జీరో జీరో, ఇది కరెక్ట్ ప్లేస్. అండ్ టోటల్ నెంబర్ ఆఫ్ ఇన్కరెక్ట్ ప్రొడిక్షన్స్, అంటే నువ్వు వన్ తీసుకున్నప్పుడు నీకు వన్ రావట్లేదు ఏమొస్తుంది, వన్ తీసుకున్నప్పుడు జీరో వస్తుంది, అంటే ఏంటిది వన్ జీరో. జీరో తీసుకున్నప్పుడు ఏమొస్తుంది, వన్ వస్తుంది, అంటే ఇదేంటి ఎఫ్ జీరో వన్. పాయింట్ అర్థమైందా లేదా. సో ఈ కన్ఫ్యూజన్ మ్యాట్రిక్స్ బేస్ చేసుకొని నేను ఏం చేశాను, ఒక పర్టికులర్ కరెక్ట్ రిజల్ట్ ఒకటి ఇన్కరెక్ట్ రిజల్ట్ ఒకటి క్యాలిక్యులేట్ చేశాను. ఓకే రైట్, ఇదిగోండి ఇప్పుడు చూడండి. ఆల్దో ఏ కన్ఫ్యూజన్ మ్యాట్రిక్స్ ప్రొవైడ్స్ ఇన్ఫర్మేషన్ నీడెడ్ టు డిటర్మైన్, ఇప్పుడు చూడండి, హౌ వెల్ ఏ క్లాసిఫికేషన్ మోడల్ పర్ఫార్మ్స్, సమ్మరైజింగ్ దిస్ ఇన్ఫర్మేషన్ విత్ ఎ సింగిల్ నెంబర్ వుడ్ మేక్ ఇట్ మోర్ కన్వీనియంట్ టు కంపేర్ ద పర్ఫార్మెన్స్ ఆఫ్ డిఫరెంట్ మోడల్. సో ఇప్పుడు మనకి ఇప్పుడు చూడండి, ఇప్పుడు ఎగ్జాక్ట్ గా నువ్వు ఏదైతే చెప్తున్నావో ఆ చెప్తున్న బేస్ చేసుకొని నీ పర్ఫార్మెన్స్ ఎగ్జాక్ట్ గా ఎలా క్యాలిక్యులేట్ చేస్తావు అంటే మన దగ్గర రెండు ఉంటాయి. ఏంటది, యాక్యూరసీ ఒకటి, ఎర్రర్ రేట్ ఒకటి. యాక్యూరసీ అంటే ఏంటి అంటే నీ కరెక్ట్గా వస్తుంది, ఎర్రర్ రేట్ అంటే ఏంటి నీ కరెక్ట్ రానివి. సో అంటే ఇప్పుడు ఈ కన్ఫ్యూజన్ మ్యాట్రిక్లో మ్యాట్రిక్స్ బేస్ చేసుకొని మనం ఏం క్యాలిక్యులేట్ చేస్తున్నాము, యాక్యురసీ ఒకటి ఎర్రర్ రేట్ ఒకటి క్యాలిక్యులేట్ చేస్తున్నాము. సో యాక్యురసీ ఎర్రర్ రేట్ బేస్ చేసుకొని నువ్వేం చెప్తావు, ఏది ఎగ్జాక్ట్ రిజల్ట్ ఇస్తుంది, ఏది ఎగ్జాక్ట్ రిజల్ట్ ఇవ్వట్లేదు చెప్తావు. ఎందుకండి, హౌ వెల్ వీ క్లాసిఫికేషన్ మోడల్ పర్ఫార్మ్స్ సమ్మరైజింగ్ దిస్ ఇన్ఫర్మేషన్ విత్ సింగిల్ నెంబర్ వుడ్ మేక్ ఇట్ మోర్ కన్వీనియంట్ టు కంపేర్ ద పర్ఫార్మెన్స్ ఆఫ్ డిఫరెంట్ మోడల్స్. ఇప్పుడు చూడండి, నువ్వు ఐదారు ఏదైతే నీకు మోడల్స్ ఉన్నాయో ఈ ఐదారు మోడల్ బేస్ చేసుకొని ఈ యాక్యురసీ ఎర్రర్ రేట్ క్యాలిక్యులేట్ చేస్తావు. ఈ యాక్యురసీ ఎర్రర్ రేట్ క్యాలిక్యులేట్ చేస్తున్నప్పుడు నీకేమొచ్చింది, బెస్ట్ ఏదైతే రిజల్ట్ ఉందో ఆ రిజల్ట్ వచ్చింది వన్ నెంబర్. ఆ రిజల్ట్ బెస్ట్ ఏదైతే ఉందో దాన్ని నువ్వేం యూజ్ చేస్తావు అంటే నీ లెర్నింగ్ అల్గారిథంలో యూజ్ చేస్తావు. సి యాక్యురసీ ఎలా క్యాలిక్యులేట్ చేస్తామంటే, నెంబర్ ఆఫ్ కరెక్ట్ ప్రిడిక్షన్స్ బై టోటల్ నెంబర్ ఆఫ్ ప్రిడిక్షన్స్. కరెక్ట్ ఎప్పుడు వచ్చినాయి, ఎఫ్ వన్ వన్ ఎఫ్ జీరో జీరో వచ్చిన కరెక్ట్ వచ్చింది. మొత్తం టోటల్ నెంబర్ ప్రొడిక్షన్స్ ఎన్ని ఉన్నాయి, ఫోర్ ఉన్నాయి, ఈవెన్ ఫోర్. మళ్ళీ ఎర్రర్ రేట్ ఎప్పుడు వస్తుంది, టోటల్ నెంబర్ ఆఫ్ రాంగ్ ప్రిడిక్షన్స్ బై టోటల్ నెంబర్ ఆఫ్ ప్రిడిక్షన్స్. టోటల్ నెంబర్ ఆఫ్ రాంగ్ ప్రిడిక్షన్స్ ఏంటి, ఇక్కడ రాంగ్ ఇక్కడ రాంగ్, అంటే ఎఫ్ జీరో ఎఫ్ జీరో వన్. సో టోటల్ నెంబర్ ఆఫ్ ప్రిడిక్షన్స్. సో దీని బేస్ చేసుకొని నువ్వేం చెప్తావు, వెదర్ యు ఆర్ యూజింగ్ గుడ్ లెర్నింగ్ అలగద్దామా కాదా. ఓకేనా, సో ఇంతటితో వి డిస్కస్ ఎ కాన్సెప్ట్ ఆఫ్ హౌ టు సాల్వ్ ఏ క్లాసిఫికేషన్ ప్రాబ్లం. క్లాసిఫికేషన్ ప్రాబ్లం ని సాల్వ్ చేయాలి అంటే సింపుల్ లాజిక్, మన దగ్గర ఏముండాలి, ఒక ట్రైనింగ్ డేటా సెట్ ఉండాలి, దాంట్లో కొన్ని అల్గారిథమ్స్ అప్లై చేసి అప్లై చేసిన దాని మీద టెస్ట్ డేటా సెట్ యూజ్ చేయాలి. ఈ లెర్నింగ్ అల్గారిథమ్ ని ఏది బెస్ట్ అని చెప్తాము అంటే విత్ ద పర్ఫార్మెన్స్ కాల్డ్ విత్ ఎ మ్యాట్రిక్స్ కాల్డ్ యాజ్ కన్ఫ్యూజన్ మ్యాట్రిక్స్. ఈ కన్ఫ్యూజన్ మ్యాట్రిక్ లో కొంత డేటాను బేస్ చేసుకొని మనం ఏది లెర్నింగ్ మోడల్ బెస్ట్ అని చెప్తాం. ఏంటి ఆ డేటా అంటే, యాక్యురసీ ఒకటి, నెక్స్ట్ ఎర్రర్ రేట్ ఒకటి. యాక్యురసీ ఎలా క్యాలిక్యులేట్ చేస్తాము అంటే నీకు ఎగ్జాక్ట్ ఏమైతే వచ్చినాయో మొత్తం మీద. ఎర్రర్ని ఎలా క్యాలిక్యులేట్ చేస్తాము అంటే నీకు ఏమి తప్పు వచ్చినాయో ఓవరాల్ డేటా మీద. సో దీన్ని బట్టి నీకు ఏ అల్గారిథం అయితే బెస్ట్ ఉందో ఆ అల్గారిథం ని యూజ్ చేస్తాం అన్నమాట. సో దిస్ ఈస్ ద ఎండ్ ఆఫ్ టుడేస్ సెషన్. ఇన్ టుమారో క్లాస్ వి విల్ డిస్కస్. ఇప్పుడు చూడండి, మనం యూజ్ చేసే ఈ మ్యాట్రిక్స్ అంటే ఏ అల్గారిథం యూజ్ చేస్తామంటే డెసిషన్ ట్రీ యూజ్ చేస్తాం. సో డెసిషన్ ట్రీ అనేది ఎలా వర్క్ అవుతుంది,
ఏంటి అనేది మనం నెక్స్ట్ క్లాస్ లో డిస్కస్ చేద్దాం. ఓకే రైట్, థ్యాంక్ యూ ఆల్. ఐ హోప్ యు అండర్స్టాండ్ దిస్ కాన్సెప్ట్ అండ్ విల్ డిస్కస్ ష్యూర్లీ నెక్స్ట్ క్లాస్.